హాయ్ ఫ్రెండ్స్, ఇది వచ్చేసి 14 Pro అండి. ఇది కస్టమర్ కోపం కొద్దీ కిందేసి కొట్టినట్టున్నారు. 13 వంకరలు తిరిగింది. ఇది డిస్ప్లే పోయింది, బ్యాక్ గ్లాసు చూరగా పగిలిపోయింది, బాడీ కూడా పగిలిపోయింది. దీనికోసం ఫుల్ కిట్ తెప్పించాండి. అంటే బాడీ, డిస్ప్లే అన్నీ ఈ మెయిన్ పార్ట్స్ కాకుండా ఈ ఫ్రంట్ పార్ట్, బ్యాక్ పార్ట్ అనమాట. సో కస్టమరు మదర్ బోర్డు, బ్యాటరీ, ఫేస్ ఐడి, కెమెరాస్ ఎవ్రీథింగ్ అన్నీ కూడా ఈ కొత్త కిట్లోకి మార్చేశాను. ఫోన్ టర్న్ ఆన్ అయిందండి. ఈ డిస్ప్లే కూడా ఎటువంటి ఎర్రర్ రాకుండా డిస్ప్లే వేసి మార్చేసానండి. నెక్స్ట్ ట్రూ టోన్ కూడా కాపీ చేశాను. మనకి ట్రూ టోన్ అనేది కూడా చూపిస్తుంది. మీ దగ్గర కూడా ఇలాంటి హెవీ డ్యామేజ్ ఫోన్స్ ఏమైనా ఉంటాయి, ఐఫోన్స్, ఈ అడ్రస్కి కాంటాక్ట్ అవ్వచ్చు. మాది వచ్చేసి ఖమ్మం సందీప్ మొబైల్స్.